హాయ్ హలో అందరికీ నమస్కారం. అందరూ బాగున్నారా అండి? అందరూ బాగున్నారని అనుకుంటున్నాను. అందరూ బాగుండాలని కోరుకుంటున్నాను. ఈరోజు మేము ఈవినింగ్ అలా సరదాగా వాకింగ్కి వెళ్తే ఇలా చాలా సీనరీస్ అంటే ఇలా వ్యూ పాయింట్స్ కనిపిస్తాయండి. డిఫరెంట్ వ్యూ పాయింట్స్ ఉంటాయి గోకాక్లో. సో అలా ఒక 2-3 వ్యూ పాయింట్స్ ఇవాళ చూసామండి. ఒక్కొక్క వ్యూ పాయింట్లో మీరు గమనిస్తే ఒక్కొక్క చోట సన్ ఒక్కొక్కలాగా ఉంటాడు. అంటే మొత్తం ఒకటే కానీ ఒక్కొక్క వ్యూ పాయింట్ నుండి మనం చూసే వర్షన్ అనేది డిఫరెంట్గా ఉంటుంది. అండ్ గ్రీనరీ కూడా చాలా బాగుంటుందండి. గోకాక్ ఈజ్ ఏ బ్యూటిఫుల్ ప్లేస్ అండి కర్ణాటకలో. నాకైతే నిజంగా చాలా నచ్చిందండి. అసలు రోడ్స్ కానీ, నేచర్ కానీ, ప్లాంట్స్, గ్రీనరీ, ఎవ్రీథింగ్ ఇట్స్ రియలీ బ్యూటిఫుల్. మేము చూసేది ఇవి నార్మల్ వ్యూస్ అండి. ఇంకోటి ఉంటుంది యోగికొల్ల వ్యూ పాయింట్ అని, అది ఇంకా సూపర్బ్గా ఉంటుందండి. ఇది నార్మల్ వ్యూస్ అనమాట. అంటే ఒక్కొక్క కొండ మీద మనం ఒక్కొక్క యాంగిల్ నుంచి చూస్తే ఒక్కొక్కలాగా కనిపిస్తుంది కదా నేచర్. అలా ఇవాళ నేను జస్ట్ 2 వ్యూ పాయింట్స్, స్టార్టింగ్ ఒక 20 సెకండ్స్లో వచ్చిందేమో ఒక వ్యూ పాయింట్, ఇది ఇంకో వ్యూ పాయింట్. ఈ వ్యూ పాయింట్లో ఏంటంటే మనకి కెమెరాలో మనకి అలా క్యాప్చర్ అయిందో లేదో నాకు తెలియదు కదండి. ఇక్కడ సన్ అనేది దిగుతున్నట్టు, అంటే సన్ సెట్ అనేది మనకు క్లియర్గా కనిపిస్తుంది అనమాట. సన్ మబ్బుల్లోకి వెళ్ళిపోతున్నట్టు చాలా నచ్చిందండి నాకు. మీరు సన్నని గమనిస్తే మీకు తెలిసింది. అండ్ గ్రీనరీ అయితే సూపర్బ్ అండి. అండ్ మేము వెళ్ళినప్పుడు గాలి కూడా అసలు ఎంత హాయిగా ఉందంటే అంత హాయిగా ఉందండి. చాలా బాగుంది. ఎక్కడెక్కడో వేరే ప్లేసెస్ నేను విన్నా కానీ గోకాక్ కూడా చాలా మంచి ప్లేస్. నేచర్ని ఎక్స్ప్లోర్ చేయాలి అనుకుంటే గోకాక్ చాలా బ్యూటిఫుల్ ప్లేస్ అని నేను అనుకుంటా అండి. మేబీ మన ఆంధ్ర తెలంగాణలో ఉండదా అంటే ఉండొచ్చు, కానీ ఇక్కడ కర్ణాటకలో ఇది కూడా వన్ ఆఫ్ ద బ్యూటిఫుల్ ప్లేస్ అండి. ఎవరైనా జస్ట్ ఏదైనా వ్యూ అంటే ఏదైనా వ్యూస్ కోసం వస్తే కంపల్సరీ వ్యూ పాయింట్స్ సీనరీస్ చూడాలి అనుకుంటే ఇక్కడికి రావచ్చు. ఎందుకంటే ఇక్కడ గోకాక్ ఫాల్స్ ఉంటాయి, దగ్గరలో గుచ్చిన్మర్కి ఫాల్స్ ఉంటాయి, నెక్స్ట్ యోగికొల్లకి వెళ్ళే వాటర్స్ ఉంటాయి. ఇలా చాలా ఉంటాయండి. చాలా బాగుంటుంది. చూసారా సన్ ఇందనక ఎంత ఉంది, ఇప్పుడు ఎంత తగ్గుతుంది. సో అలా కొండల మీద మనకి ఇలాంటివన్నీ, ఇప్పుడు సన్ అసలు లేదు చూసారా, అలా అనమాట. సన్ వెళ్ళిపోతుంది. ఎంత బ్యూటిఫుల్ ప్లేస్ అంటే అంత బ్యూటిఫుల్ ప్లేస్ అండి. చాలా బాగుంది. నేచర్ని ఎంజాయ్ చేసే వాళ్ళు ఈ ప్లేస్కి రావచ్చు. సో నేచర్ని ఎక్స్ప్లోర్ చేయాలనుకుంటే కూడా ఈ ప్లేస్ సూపర్గా ఉంటుంది. సో నా ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, ఆత్య వ్లాగ్స్ని ఎంకరేజ్ చేయండి. థ్యాంక్ యూ.